อนุโมทนาสนับประทอนเทศนาสมอนุโมทนาพระสุมาณโมเตนีนับบนกุมรกขวบมุชนำมันเรียกตึกบนกุศลจูนจุปัวเวญญาคันเนี่ยบดายรูจันนีหาไม่เมาในบานดงกลอัตเทียดโยมในขนมวัดปูเวียวจึงนี้เมียนแจได้ปองโกเจ้าเมียนตึกจัดกตัญญูกตเวทีดังกลชมพูโลกเนี่ยมาตายในบ้านจึงจำใบไผ่ไทยรัศดาบังเกิดรูปกายเมาให้เลยนี่ก็กวาดบ้านลีจะโลกนี่ตะการประโลกคำมกไงนี่ก็เจียไงมุ้ยในโกนจากบ้านมาจุจุมเนียอัมปีตีกลายเซมเซนประรบกรรมที่บนกลมรบคู่บนเตะกินานลบเตียนนักนองวัดปูเวียงไข่บัดดมบองบนนิกาลางได้ตึกจัดกตัญญูกตเวทีรบบกโกนจาวโปรสไรนักนองโลกือเมียนสไรนาสมเมตานังสวามัยพร้อมเตียงบดตีมวยตีปีกือโลกรู้วิจัดหนึ่งแพร่เยียพร้อมแต่งบทนาทีตีใบคือโลกสมแพตราหนึ่งแพร่เยียพร้อมแต่งบทสมแพตราหนึ่งทั้งแม่โอ้ยชัวร์แล้วนะนาทีบุญคือโลกสมแพคดายสมแพคดายนี่อัตมเบียนครูซ้ายโยมไอ้น่ะสมแพคดายอ๋อแจ้งก่อนนะกมเราอยู่เป๊ะเบี้ยยืนเราอยู่เป๊ะนาทีบุญคือโลกสมโซนเอลดังเพื่อเยียพร้อมแต่งบอลตีตีปรามนะตีประมุ้ยคือโลกสมสุขาดังเพื่อเยียพร้อมแต่งบอลตีปรามปีคือโลกลีหัวน่ะในกำลังใจน่ะตอนมีปุ่นตอนมีครูสายเต้นนะน่ะว้าวนั่งไงน่ะการที่บอลนี่คือปรบเพื่อนักนวดกูเบียร์ในไงปุ่นที่มาไพ่บุ้นขายใส่ห่าชั่งปีปอนมาไพ่ปีนี่ไอ้บักเกจีโรยขนาดเยอะคือไงดับปีโรยขายสลับฉน้ำขาวกดสักไรปีป้อนปรามร้อยนะปีป้อนปรามร้อยหกสิบกมวยฉน้ำขาวจัดทวาสะบ่เหตุฉันก็เอาจะเซทไงรู้ไงขนาดมนบ่แล้วยังไงดอกปีร้อยไข่สราบฉน้ำขาวจัดทวาสะกดสักไรปีป้อนปรามร้อยหกสิบกมวยตรังหนึ่งไงตีมาพายบุญอย่างนะไงตีมาไพ่บุญใครใส่ห้าชนะปีปอนมาไพ่ปีพอสมอานโมเตนีโยมสลายชันวัดปูวิเอวีตัวนะโยมตัวติสดับวัดสักบานพอสมมาเชียร์ใส่โยมต้องออกเดี๋ยวผ่องได้บ้างนะไอ้ปทวดติชนะมันอยู่เด้โยมบ่นะยังสมยัดโยมตั้งจัดเตรออานโมเตนีสดับต้องออกเดี๋ยวบ้างนะพระสมอานโมเตนีเนโมตัสสะภะคะวะโตอรหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอรหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอรหะโตสัมมาสัมพุทธัสสะขญมพระองค์สมเลิกกระบองอัญชลีนมัสการจมปูคนเก่าต่างใบมีนพระพุทธพระทอพระสังดาวสิกได้กรุบเชียร์คลาสมนมัสการจุปัว
ព្រះអន្តមនីអុកមុតព្រះរាជាគណៈគណៈចត្វាព្រះសង្ឃកិច្ចកោសលព្រះមេគុណខេត្តបាត់ដំបងសូមនមស្ការព្រះអង្គគ្រូសោតព្រះអង្គមេគាត់ព្រះថេរានុថេរៈគ្រប់ព្រះអង្គគង់ក្នុងវត្តពោវៀលចម្រើនពរញោមចាគណៈកម្មការពុទ្ធបរិស័ទកូនចៅប្រុសស្រីទាំងអស់ដែលមានវត្តមាននៅទីនេះបងណាណាបន្ទាប់ពីការតាំងបទនមស្ការយាចនៈដោយសង្ខេបបែបផ្លៃនេះទៅអាមាភិបសូមលើកទួនាទីរបស់កូនចៅប្រុសស្រីបងណាដែលត្រូវធ្វើត្រូវគិតគូរដល់ម្ដាយដល់ឪពុករបស់យើងបងទួនាទីអ្នកម្ដាយលោកឪពុកនេះមាន5ចំណែកទួនាទីកូនក៏មាន5ដែរបងដែលត្រូវធ្វើតបចំពោះលោកអ្នកដ៏មានគុណផាស់យើងហើយពាក្យបរមបរានក៏ដូចជាណាកងធัวលោកថាណាតបស្នងសងគុណអីខ្ញុំតបស្នងសងគុណតបដោយធัว5យ៉ាងណាខ្ញុំតបដោយធัว5យ៉ាងចំណែកសងដោយធัว4យ៉ាងបងសងដោយធัว4យ៉ាងណាធัวតបដោយធัว5យ៉ាងនោះធัวអីខ្ញុំតែម្ដាយឪពុកផយយើងខំទំនុកបំរុងខំបីបាច់ថែរក្សាខំអប់រំទូលមានព្រៀនប្រដៅខំគិតគូរខ្វល់ខ្វាយដល់កូនចៅប្រុសស្រីណាដល់ពេលយើងជាកូនវិញតើយើងតបយ៉ាងម៉េចបងណាធัวតបទាំង5យ៉ាងនេះលោកនិយាយរហូតដល់ការដែលម្ដាយពុករស់នៅហើយនឹងពេលដែលគាត់លាចាកលោកទៅវិញធัวទាំង5នេះនៅតែមានណាមានករណังកិច្ចករណังកុលវង្ថបណังទាយជារបដិបច្ចណังតក្កិណានុបទានังទាំង5នេះលោកឲ្យឈ្មោះថាធัวសម្រាប់កូនចៅដែលត្រូវតបចំពោះមេត្តាបិតាដែលធัวដែលត្រូវសងគឺមាន4មានសទ្ធាសម្បទាសីលៈសម្បទាចាកៈសម្បទាបញ្ញាសម្បទាបងធัวនេះញាតិញោមក៏ចេះទាំងអស់គ្នាណាញោមចេះទាំងអស់គ្នាបើតែគ្រាន់តែយើងអត់បានសូត្របានរៀននេះក៏យើងដឹងតែធម្មតាបើតែកម្មតាមកងធัวយើងអត់រាប់បានទេបងអញ្ចឹងយើងអត់បានបួសបានរៀនអីចឹងទៅក៏ដឹងតាមតែព្រះអង្គសំដែងចឹងណាណាទី1គឺព្រះអង្គសំដែងអំពីធัวតបហ្នឹងបងណាភរណังគឺសំដៅទៅលើកូនចៅទាំងអស់ហើយត្រូវតែរៀបរកវិធីសាស្ត្រយ៉ាងណាទិញខោអាវសៅស្បៃសំលៀកបំពាក់ជូនម្ដាយជូនឪពុកនៅពេលដែលគាត់នៅមានជីវិតនេះបងណានៅពេលដែលគាត់មានជីវិតហ្នឹងគឺយើងទាំងអស់គ្នាត្រូវតែធ្វើតបណាយើងមើលឪពុកយើងនិយាយអ្នករស់នៅសិនណាបងអ្នករស់នៅនេះសិនយើងតន់អាចនិយាយអ្នកដែលលាចាកលោកនេះទៅបងយើងនិយាយត្រឹមតែអ្នករស់នៅនេះសិនអ្នករស់នៅនេះសំខាន់ណាបងសំខាន់មែនតើគឺព្រះរស់គឺបើនិយាយក្នុងកម្មវិធីបន់នេះគឺលោកឪពុកណាញោមប្រុសឈ្មោះអីញោមប្រុសសំនឹងហើយអីគាត់ជាឪពុកផស់យើងជាឪពុកបង្កើតណាញោមឪពុកបង្កើតអញ្ចឹងគាត់នៅសល់តែមួយហ្នឹងហើយជាព្រះរស់របស់កូនចៅប្រុសស្រីយើងទំនុកបំរុងមែនតើណាបងដោយបច្ច័យ4នេះណាបច្ច័យ4យើងចេះទាំងអស់គ្នាហើយខោអាវសៅស្បៃសំលៀកបំពាក់បាយទឹកនំចំណីត្រីសាច់គ្រឿងឧបភោគបរិភោគអីហ្នឹងណាហើយនឹងផ្ទះសំបែងសេនាសនៈហ្នឹងបើឲ្យនឹងឆ្នាំដង្កូវសម្រាប់គាត់នឹងយើងនិយាយភាសាខ្មែរណានិយាយភាសាបាលីថាចៃវរៈបណ្ឌបៈសេនាសនៈកលានភេទជ្ជៈយើងទំនុកបំរុងគាត់ណាទំនុកបំរុងអាហ្នឹងឯងវាចូលកិច្ចទី1ដែលកូនចៅត្រូវធ្វើតបហ្នឹងគឺភរណังត្រូវគិតគូខ្វល់ខ្វាយម្ដាយឪពុកដែលនៅមានជីវិតនេះណាម្ដាយឪពុកដែលនៅមានជីវិតហ្នឹងយើងត្រូវគិតគូអាកន្លែងហ្នឹងឲ្យបានមែនតើណាបងអាត្មាមិនហ៊ានរៀបរាប់ច្រើនទេព្រោះពេលវេលាញោមទទួលភ្ញៀវឲ្យផងហើយទី2ករណังយើងត្រូវជួយកិច្ចការងារគាត់ដែលគាត់មានទាំងប្រមាណគាត់ត្រូវធ្វើចាស់ហើយវាកំពុងចេះតែថយខ្សោយទេបងចុះ
ตมาดองติงดองติงยังจังโกนจังนาได้อายในจิตกอดอายช่วยมือกาเงียเขาเตลือเตียสมบัยวัยวัยกาเงียได้กอดเตลือประกอบนึงกอดมันอายประกอบกาเงียได้กำลังบ้านโกนใช้เถื่อช่วยกึศกูควาควายแต่นานนั่นไงท่าตอบตีปีกะระนังกะระนังแพระนังกิจกะระนังบ่ตีปีกิจกะระนังให้ตีใบโกละวังทัพนังเราช่วยเลือกดอกกาอันปุยปงวงตะโกลพ่อเยิ้งเนี่ยปุยปงวงตะโกลได้ล่อตะบ้านอาศัยโกนเจ้าหนังไอ้บ่อาศัยโกนเจ้าโปรศัยหนังอ่อนเมียนนาเดจังอุยาโกนเจ้าคำทัวสิกได้ล่อโกนเจ้ากับอ้อยชลุกเนี่ยโกนเจ้ากับอ้อยตัวเตยเนี่ยโกนเจ้าเจสไลน์เนี่ยจิตลงมวยใหญ่จังนะแต่นั้นก็เชียกาเลิกสตุยเกติยุกเกชมุครัวซาหรือบ่อยเยอะไงบ้านกงวงแดงนะอันนั้นรอบชราแล้วรอบตั้งปีเรียนโซตั้งปีกาปรังไพรฟื้นสิกได้หล่อเซ็งก็เชียเฮ็ดมวยแดงนอมอ้อยปุยปงวงตะโกนพอยเยอะหล่อได้ลูกรอบตั้งปีกาอ้อยเตียนจังที่อ้อยเตียนระซาสลับเพียวเนียสอบแบบย่านั้นตามแบบปุตศาสนาทุกคนการนาได้โกนล้อเพื่อตั้งนะล้อได้กายล้อได้วิชาล้อได้จิตโกนเจสามกีขณีจังตึ๊กอันนั้นไงกีเท้าโกนโกนโกนโยมรู้จันนี่โยมมาเออรู้ล้อใจฉลุขณีเต้สามกีขณีจะลังขณีน่ะล้อนะได้ฉลุปกายตัวเต็งขณีจังตึ๊กเหยียดมัดเกยสาวโฮไฮจังตึ๊กอันนั้นจะให้มวยแต่โกนเจ้าเตลือดตอบเตลือดเลือดสู้ปุยปงวงตะโกนนั่นไงให้ตีบุญเตียเยจีระประเดี๋ยวปัจจันังโกนนั่งเตลือดแต่เฟอคล้วนเอาจากโกนหล่อดำไปตัวมรดกควันปนักอะไรนี่จกก้ามาได้ปกพอยืมว่าอัดเมียนกอดอัดเมียนตอบสมบัติไอจุนดอยยืมใบใจดอยยืงแม่นปันตาย่งเตาแต่เฟอคล้วนดำไปตัวมรดกควันแก่กอเอฟเซ่เซ่ชิบิเซ่คือท่าเตาเฟอคล้วนอ้อยหล่อจีโกนหล่อตัวใบเฉียมเมียนมรดกควันมาได้ปกใบใจแต่จะได้จราอันก็ได้ยืงกลมชลุกนี้โปรดแต่ตอบสมบัติได้มาได้ปกใจเนี่ยคลาสชลุกว่าไก่ตัวเต็งนี้น่ะโปรดแต่ตอบสมบัติแก่กอได้มาได้ปกใจอ่อนยังเกิดหายใจอันเกิดมาเมียนได้ปีจึงปีกำลังโดยตะเกียโดยใจฉันอันเติบปรังรอกำอ้อยรูดได้ซาตรับสมบัติมาได้ปกนั่งคลังเปย์รวมมาได้ปกคลักของเกี่ยกวาดเมียนกวาดบานตื้อกวาดใจโกนชราชราเตอร์ปกมาได้คลักสังแต่รูดได้ครูนไอเหมือนบานท้องตากวาดเมียนไอใจยืงอันเมียนไอใจยืงเตะจะไงยังกองเกิดอะไรยังเปย์ยังเกิดหายเติบปรังเรียนเติบปรังรอนะดังไปอย่างนาคตวักลวนไอ้นะยึกู้แต่อคนก็ได้กอดบานประกาศรูปเรียงกายพอยืงเมียนใดเมียนจึงเมียนเอาแวะอยู่แวะเมียนคู่ขบาลอ้อยยึงปรังรอได้ขลวนไอ้นะโยมนั่นไงเจียเหตุมวยได้ยึงเตาตอบตอบลูกทัดตอบนะเพื่อตอบจุดพัวลูกเนี่ยดมเมียนคนพอยืงได้วิธีหนึ่งนั่งตีบุญตีพรำเตะขนาดนบเตียนนั่งเนี่ยเป็นมาได้ปกรัวนู้ยังเถื่อได้ให้บุญขังเลยดาเป็นมาได้ปกสลับตื้อยังเตาเถื่อให้มวยตีนคือเตะกันนานอุปตีนบอลกลมรบคู่โดยไงในจังไงนี่เชียเชียปวดดีก้าบ่ยังเถื่อนั่งเตาเหม็นแตนบ่ประปวดดีก้าลูกเอาเถื่อจังอ่ะบ่จงคอยตีปรามนั่นคือเตะกันนานอุปตีนคราวปีมาได้ปีปกยังสลับตื้อโกนเจ้าเตาสามกีขี้เนื้อตะนึกดอกไหลนาก็ได้เราสรุปสรุปคณีมูลมาเตะคณีมัดฟื้นบอลจูนมาได้เราบ่อยเยอะลุ่มปกบ่อยเยอะอุตยาธรรมทำมาได้จะเป็นนี่คือมาได้โยมรู้จันนี้ได้กวาดเลียจ่าลุ่มนี่เต้าบุษณ์เจ็ดดังเท้าโกนชาวบ้านฟื้นบอลเตะกันนานลุ่มเตียนลอยอันฟื้นบอลกลุ่มรบคู่บอยอันโอ้หมดทัวร์จอมปูวิลเตี้ยจอมลุ่มได้อันจะไล่เตี้ยสบายจัดเหมือนแต่นะโยมเฮ้ยโยมรู้จันนี้โยมมาเป็นจัดธรรมนั่นนะโยมเป็นจัดแมนแทนแมนทำไปโจกวดสลับเฮยกวดเลียจ่าลงในหายบานไปโจบานไอ้ที่ปีมลช่างแมนนะโยมมาโยโครโยไอมากวดทากวดปีมลมาดาอัดบานอัดไอยัวคลวนละหัดละไฮเกิดตึกนมไอมจิตสกอลางคลังไอเจ้ากวดออกมาชันโครไอเต้ากันน่ารู้เลยสารนั่นไงโอ้สอบแบบอย่างทางอาการกวดเนรัวเคยทำสไลด์เนี่ยบ่
ต่กองชาวมันเสดังประมาณที่กองชาวในช่างไงในช่างไงนะเป็นตึกจัดมาได้ในการรอบอ่านธรรมะเพียบนี่เวอร์มีดมุมทมเทนนั่นนะโยมไปทุบแต่มันกองปากกาได้ปนัสไลน์โดยกองปากกาไลน์โดยโอนใช่ไหมรอบอ่านได้จัดสมองแต่มาดองปะจะดอกไปกองชาวคอยมาบ้านดังท้าโอ้มาอันเป็นจัดวัดปูเวล่ะส่งไปแต่เลียจ่าโลกก็มาทุบบนตีนี่ไอ้เมียนดังแต่ได้เมียนดังไอ้สอบแบบยางดังอ๋อเตียนนะโยมนะจังก่อนชายนักเคยอะไรนั่งแหละบานเป็นชัดนะสำหรับวัดโพเวียให้สมถักกรมอ้อยเธอแต่เป็นนี่เธอเรียงระโหดเต่าสำหรับวัดโพเวียกวาดเป็นชัดโพเวียเหมือนแมนเป็นชัดแต่พระองค์ส่วนเชิญเท่านั้นโยมคือเป็นชัดวัดเป็นชัดตีตังให้มาได้พอกวาดโยมไหมโยมโยมเน่น่ะกวาดเนินนังยูไฮให้กวาดเป็นชัดต่อต่อใช่ไหมคนเนี้ยไอ้เจ้าบอกพี่บอกอังสูนเชื่อนแต่ก็ยมเต้แต่เฟอร์นาตินที่ได้กูบอกอังสูนเชื่อนมันเตียงเดียวเตียงเตะเรื่องชีพด้วยพี่บอกอัดเมียนไอเตียงทัดเทเจรกาจุกาเตอร์ในจุกาเตอร์นอจุกาสักบัดได้จ้าหุยมันเตียงได้นะโยมไม่ได้โยมใช่ไหมคนชาวเต้แต่เฟอร์เต้ตัวใบทักประมาณชั่นนำประมาณชั่นนำแต่หมกเตียดยืงเต้แต่รูปรวงเคลียร์เฟอร์โบยังแมนเฟอร์รอไงเตะนะจุกามาชนะมาดอจุกาปีชนะมาดอจุกาบุญปรามชนะมาดอช่างยื่นเตยแต่เถื่อเรียซาตุ่มเนียมตุ่มหลบนี่ติดตามประเวณนี้ได้มาได้พอยื่นบานเถื่อหายนี่จะตัวนาตีระบกโกนั่นแหละปะระบกโกนตีปรามคือเตะขนานลงไปเตียนหนังเตยแต่เถื่อสิกได้ละอเถื่อบอลกุศลเออตื้อจุนจุบพัวลูกเนี่ยดำเบียนคนพอยื่นโป้คือเออตื้อบอลกุศลนี่จุนลูกเนี่ยดำเบียนคนคือมาได้พอยื่นในไอ้ผสมอันโหตันดีนี่ตอบนะโยมตอบได้ทอปรามยางนั่งแพร่นังกิจการนังก็ระวังแพร่นังเตี๋ยใหญ่เชี่ยรับไปได้ปัจจนาแจกนานลงไปเตี๋ยนังจำในสองก็สองลงทัดสองได้ทอบุญยางเมียนสตีสัมปตีใส่เละสัมปตีจักแกสัมปตีปัญญาสัมปตีมาได้ปุ่มตอนเมียนสตียังดักนอมก็ได้เมียนสตีลาวมาได้ปุ่มตอนเละซาเซเลโดยโยมจะเฮยปุ่มยังจะเฮยนะก็มาโจชัดกระโอเคในนกปีปกไอ้ตราตะโจวาเตอร์อันมีไอตีปังในนับปกเนี่ยเยอะเจ้าโกนใจนี่หายตัวสองนะปกตอบสนองสองกุ่นนะนอมกวาดตะวัดตะวารว่าไงเสร็จเดิมสัตย์สัมปติสัยละสัมปติจักแกสัมปติปัญญาสัมปติกวาดเสาเมียนปัญญาเยอะเลยช่วยไปโยลกวาดเตอร์นะโยมปัญญาสัมปติไอตีเดียดโยมสัตย์สัมปติสัยละสัมปติจักแกสัมปติจักแกติบายจักแกปกมันยังลงจะแกะสามตีก็อดตอนเจ็บบ่อจะอดตอนเจ็บฟื้นเตียนคือยืนนายนอมก็จุนเลยจุนกะก็อดฟื้นเตียนฟื้นก็สอนเตอเมียนแต่บนก็สอนในไอ้จะตีปังตีระลึกเมียนเอาไว้สลายยืนเชียงบนก็สอนเด็บบ่เมียนแต่บนก็สอนเลยวิช่วยยมชุ่มเชิงช่วยไทยระซายยืนไอ้บานศอกหายตีพรำคือปัญญาสามตีปกยืนมาได้ยืนตอนเมียนปัญญาก็ยืนช่วยนายนอมเตอบ่นี่เปียโบราณก็ดูเชี่ยกองทัวได้เป็นระดมเมียบเพียบองสมนัยท่านจับโบราณท่านตอบสนองสองคนเนี่ยตอบได้ทัวปรามยางสองได้ทัวบูนยางรีบรอบหมกบันไดสองกูตามกาเวียใครบ้านนะโยมสังเจติเวทีผัวโยมตุตูพิวพ้องมาเนี่ยบันไดไงบ่สนมัดท่าจับได้บันไดไอ้เขาตรายานะสมัดเชี่ยใส่โยมนะแต่มนต์นั่งไปจับสมัดตึกบนกระสานนี่จนจะปวดโยมบาสิการู้จันนี่หายโยมมาส่งโยมสบายสบายจัดบานตะการทานสวยอย่างนั้นก็ส่งไปบานรัตแต่คงพูดจะพยุเพียบเตานั่นมียามยามเตี้ยโกจะโปรสไลต์ตั้งอ้อได้เนื้อเมียนชีวิตนี่ก็ส่งปุ๊บตีเวลาในก่อมอเมย์ตั้งอ้อช่วยตรงตรงไทยรักษาไปบานศอกบานจับร้านตั้งอ้อคณียังสังเคเปเนะสมัตตาเรียกทวติสนาระบบมาพิบาลสมใดคลี่ปนได้สมคู่ตามการเรียกขอตรายนะสมมาเชียร์ไรสมไปจบปนไอ้เอวังเกิดคนอันพิบเรียกตั้งรณะได้โปรติสนาตราพร้อมไงตามปุ่นนับเพียสัตว์แปรบ้างไงบานเชี่ย
สังขัยดอยปั้งมรมัดใหญ่ดอยสมทานตามหนังทอทอนายได้ล้อเจียสองกัดในใจจังดอยคล้ายคือเมียนวิบัตปีรัวไปกระดับอัดสองใสมันคือสาวแหวงองแอนาคือองเอ้ยกาลนาแต่ทำไมบัญชบเอวังสองเอ้ยแคบใกล้ยังยมปรสไรสดายนั่งนามตอนอมจัดนึ่งสั่งท้อนงขวัดองวอมันนาเห็นทางเอ้ยเคยเหนื่อยแปลงเอ้ยตีองกะเอรนาสมสาทุกกาจบสัจจ์ใดยมสมขังมาตกเตียงลายยยกันชกองดอยกายนึ่งวิจัยจัดเมียนกรอดเกลียดสันทานาโดยจีเกียธาสดหายห้องพี่ฝน
ตุสุมอนโมตเนอนิจจาเวตสังขาราอุปาทวยธรรมโนปัจจทวาเนรชันเตสังวุปสมาสุขามอเจรังเวตยังกายาวปัทวังอติเสสติชดทัวเปตวิญญาณเนรัตทางเวกลังกะรังยะธาตุเดนะโกปาลอมกิวูปาเจติโกจรังเอวังจริยจมัจจุจะอายงปาเจติปาในนังอภิเวตนะไซเลสนะจังวุฒิเฮียปัญญาณาจัตตาราธรรมีวัฒนในอายุวันนาสุขังบาลังสติยสอบไทยพวันตเตสุวสดายตรงลายจงเมียนตอนเนี่ยอ่อยมาสอบกาสอบเวลีเทศนาในเปรียบเทียบประเทศไทยมาประมาณ30นาที